나도요. 너도요? 코끼리는 코를 풀지 않아. 코를 풀지 않아. 하지만 나는 힝힝 코를 잘 풀지. 우리 연두는요? 나도요. 연두야? 네. 사자는 머리를 빗지 않아. 사자 머리 빗는 거 봤어요? 봐요. 안 봤지? 네. 하지만 나는 쓱쓱 머리를 잘 빗지. 우리 연두는요? 나도. 나 연두야? 돼지는 세수를 하지 않아. 어때? 돼지 모습이 어떤 것 같아요? 더러워요. 아, 더러워. 지지 묻었어. 얼굴에 잔뜩. 그쵸? 깨끗하지 않아. 그런데도 세수 안 한대. 하지만 나는 어프어프 세수를 잘하지. 연두 세수 어떻게 하는 거야? 아, 그렇게 하는 거구나. 하고 나서 수건으로 닦아요. 고양이는 인사를 하지 않아. 고향이 인사 안 한대, 연두야. 어떤가요? 고양이가 인사를 안 한대. 하지만 나는 인사를 잘하지. 어떻게 밥 다 먹은 다음에 어떻게 인사해요? 잘 먹었습니다. 잘 먹었습니다. 우리 연두는 인사 잘하지. 부엉이는 밤에 잠을 자지 않아. 눈 뜨고 있죠? 부엉이? 우리 연두도 밤에 잠을 자지 않죠? 자요. 자, 확실해? 하지만 우리는 밤에 쿨쿨 잠을 잘 자. 그렇지? 네. 정말? 내 눈을 눌둬요. 눈 감을 거래. 연두는 눈 두 쪽 다 뜨고 있는 것 같은데? 얼른 누워봐. 잠 잘 자나 안 잘 자나 봐야겠다. 눈 감았어요? 불 꺼도 되겠습니까? 네. 엄마 이제 불 끄러 갈게요. 불 끄러 갈게요. 하나, 둘, 셋 하면 꺼줍니다. 네. 연두가 셋 해. 하나, 둘, 셋. 엄마.